속눈썹 끝에 매달린 흰 두루미 이미오 한박 눈대려 한박 웃음이 나와 노란 장화 뒤꿈치를 따라오면서 사락사락 내리던 눈이 금세 장화 코를 덮어버렸어 눈사람을 만드는 동안 한박 눈은 자꾸 내 발자국을 지우더니 눈싸움을 할 때 강아지 엉덩이까지 눈이 쌓였지 뭐야 하늘의 구름이 모두 부서져 내리나 봐 어느새 흰 두루미가 속눈썹 끝에 매달렸지?